ก๋านสวดมนต์ตานตวยเนาะ เจริญพุทธมนต์ตวย อันใดก่อน อันใดหลัง บ่ฮู้เนาะ อันนี้ต้องไปดูตารางตี้เปิ้นส่งหื้อพระอาจ๋ารย์เนาะ แล้วก็จะมีก๋านทอดผ้าป่าตวยวันนั้นนะเจ้า จะตั้งขบวนตั้งแต่โรงเรียนบ้านดอนตันนะเจ้าเนาะ แล้วก็จะมีก๋านถ่ายทอดสดตวย โดยวัดป่าหินของเฮาเนี่ยเจ้า ตี้จะไปถ่ายทอดสด น่าจะไปเมื่อเจ๊านะเจ้า เพราะว่าขบวนนี้จะเริ่ม 8 โมงเนาะ 8 โมงจะเริ่ม มันบ่ไก๋ก็จริง แต่ว่ามันจะจ๊ากับม้านะเจ้า ม้า ขบวนม้าตี้จ๊าเจ้า ปี๋ตี้แล้ว ปี๋ตี้แล้วตี้ แม่นแหละก่า ปี๋ตี้แล้วทอดวันตี้ 26 เนาะ 26 พฤศจิกา เริ่มขบวน 9 โมง ไปสักหน่อย กว่าจะมาเถิงวัดได้ก็ 10 โมงเจ้า แล้ว โอ๊ย ห่างสักเต้าใดน่ะ 200 เมตรเถิงน่ะ จากโฮงเฮียนมาวัดอะ มันบ่ได้ไก๋หรอก มันบ่ไก๋ แต่ว่าขบวนมันยาวหน่อยเจ้า แต่คนก็นักดีอะเนาะ แต่คราวนี้เฮาบ่ฮู้ว่าขบวนนักบ่นักนะ แต่ลูกศิษย์ลูกหาของพระครูวินัยทรนันทวัฒน์เนี่ย เปิ้นนักอยู่แล้วล่ะ แล้วก็ตอนสัก 2 ทุ่มปลายนี่ก็ได้อู้กับเปิ้นเหมือนกั๋นนะเจ้า เปิ้นได้หันละ หันอาจ๋ารย์ส่งรูปส่งหยังไปหื้อ แต่ว่ายังบ่มีวิดีโอเตื้อ ก็บอกว่าเดี๋ยวพระอาจ๋ารย์ว่างก่อน ช่วงนี้งานนักอยู่เนาะ แต่สมัครมีอ่ะ เจ้า เนื่องในงานพิธีต้อนรับตราตั้งเจ้าคณะอำเภอกัลยาณิวัฒนา พระเดชพระคุณหลวงพ่อประชานาถมุนี วิ ด็อกเตอร์ อานันต์ อานันโท ณ วัดดอนจันทน์ ตำบลท่าศาลา อำเภอเมือง จังหวัดเชียงใหม่ ในวันเสาร์ที่ 2 มีนาคม 2567 เวลา 17 นาฬิกาเนาะ ก็ไปร่วมโมทิตาแสดงความยินดีกับหลวงพ่อได้เน่อเนาะ ณ วัดดอนจันทน์ ตำบลท่าศาลา อำเภอเมือง จังหวัดเชียงใหม่เนาะ หลวงพ่อได้รับตราตั้ง แต่งตั้งได้เป็นเจ้าคณะอำเภอกัลยาณิวัฒนาเนาะ แล้วก็หลวงพ่อเจ้าคุณวิมลมุนี หลวงพ่อเจ้าคณะอำเภอกัลยาองค์เดิมก็เลื่อนมาเป็นรองเจ้าคณะจังหวัดเชียงใหม่เนาะ เจ้า รองเจ้าคณะจังหวัดเชียงใหม่ เดี๋ยวก่อน จะมีรองเจ้าคณะอำเภอเมืองเชียงใหม่ตี้วัดป่าคอยใต้ รองเจ้าคณะอำเภอเมืองเชียงใหม่ก็มีหลวงพ่อพระครูวิทิตศาสนาธร วัดพระสิงห์วรมหาวิหารเนาะ แล้วตี้วัดป่าคอยใต้เหรอ ครับ หลวงพ่อเป็นเจ้าคณะตำบลสันผีเสื้อ แล้วก็เป็นพระอุปัชฌาย์ เจ้า ก็ได้ยินบอกว่าเป็นรองเจ้าคณะอำเภอชั้นเอก เข้าใจแบบนั้นมาตลอดนั่นแหละ นมัสการครับ ผมแฟนพันธุ์แท้ครับ ขอให้พุทธศาสนิกชนทุกท่านครับ มาแอ่ววัดแม่ริมได้เลยครับ วัดแม่ริมมีปอยหลวงนะครับ น่า มันยิ่งใหญ่ครับ น่า อลังการครับ นมัสการครับ เจ้า ก็หลวงพ่อเจ้าคุณตี้วัดพระธาตุดอยสุเทพเนาะ ก็ได้เป๋นรองเจ้าคณะอำเภอเมืองเชียงใหม่เนาะ เจ้า เอ้า เดี๋ยวก่อน ท่านไหนเนี่ย ท่านไหน ท่านไหน ท่านพระอาจารย์เจ้าคุณตัวน้อยๆ เนาะ จ๋ำจื้อบ่ได้ จื้อเดิมก็จื้อพระครูสิริ เดี๋ยวดูให้เนาะ มันก็ได้จ๋ำจื้อ เจ้า จ๋ำบ่แม่นเหมือนตี้หนานเจ็ดสีนี่ เดี๋ยวแป๊บนึ่ง เออ ว่าไปก่อน เปิ้นจ๋ำได้แหละ จ๋ำได้แต่หน้าหลวงพ่อนะ ตี้ไปเป๋นพิธีกรได้เนี่ย เป๋นพิธีกรได้ละ ใผเข้ามาบ่ฮู้จักเนี่ยเนาะ มันจะปากเปิ้นใหญ่ กูก้านนะโมนังเนาะ เออ ต่อไปนะ ต่อไปเฮาจะไปมาธรรมะแล้วเจ้า แต่ว่านี่เป๋นพุทธะ อันนี้เป๋นธรรมะ อ่ะ เอาเลยเนาะ เอาเลยจ้ะ อ่านสองรอบ ขึ้นแรม 1 ค่ำ สวดเยสันตา ขึ้นแรม 2 ค่ำ สวดยานี ขึ้นแรม 3 ค่ำ สวดกรณี ขึ้นแรม 4 ค่ำ สวดทัชฌัคคะ ขึ้นแรม 5 ค่ำ สวดวิปัสสิสะ ขึ้นแรม 6 ค่ำ สวดเอกนามะมิกิง มะกิง ขึ้นแรม 7 ค่ำ สวดพุทธา ขึ้นแรม 8 ค่ำ สวดมหาสมัย ขึ้นแรม 9 ค่ำ สวดทัสสะธรรมสูตร ขึ้นแรม 10 ค่ำ สวดอาหิราชสูตร ขึ้นแรม 11 ค่ำ สวดเมตตาสูตร ขึ้นแรม 12 ค่ำ สวดจันทิมาและสุริยา ขึ้นแรม 13 ค่ำ สวดมหากัสสปะและมหาโมคคัลลานสูตร ขึ้นแรม 14 ค่ำ สวดมหาจุนทสูตร ขึ้นแรม 15 ค่ำ สวดธรรมจักร ถามว่าเป๋นบทสวดอะไร ก บทสวดประจำวัน ข เมินๆ สวด ที่ได้กล่าวมาเมื่อสักครู่นี้ เป็นลำดับบทสวดอะไร อันนี้บ่ได้นะเจ้า คุณผู้ฟัง ก ไก่ บทสวดประจำวัน ข ไข่ เมินๆ เมินๆ สวด ได้มาได้เลย อ้าว พี่พรตอบ ก ไก่ เป็นบทสวดประจำวันเจ้า สวัสดีแม่บุญเจ้า สวัสดีพี่กรณ์เจ้า สวัสดีไอ้พงษ์เจ้า สวัสดีแม่สุพิษเจ้า สวัสดีแม่มนเจ้า มาสวัสดีแฟนมาแท้ไปน้อยใจอ่ะ เออ แล้วก็ลืมไปสองคนน่ะ สามคนก่อน พี่พรก็ตอบข้อ ก ไก่จ้า บทสวดประจำวันจ้า สวัสดีไอ้หนุ่ยจ้า ครับ สวัสดีครับ สวัสดีไอ้เอกด้วยเน่อ แม่สุพิษ แม่มนด้วยจ้า เล่าปันไอ้นึก ไอ้นึกก็บ่ยอมมา ไม่รู้เป๋นหยังก่อ ต้องโทรศัพท์ไปหาไอ้นึกอะ โทรศัพท์ไปหา บ่ฮับ ก็ต้องโทรศัพท์ไป เจ้า แม่มนนะเจ้า เจ้า ก ไก่เจ้า ก ไก่เนาะ แม่มนเนาะ เจ้า สามสายผ่านไปเจ้า ใผจะตอบผู้ต่อไป ตอบเลย ครับ ผมเอา เจ้า ก เอ๋ย ก ไก่ครับผม เจ้า แม่พงษ์ฟังรับเน่อ หาหยังดีๆ มาถามเต๊อะเน่อวันนี้นะ สายตี้ห้าเจ้า เจ้า เอา ก ไก่ ก ฮก เปิ้นนั่นเน่อ เจ้า เจ้า สวัสดีไอ้พงษ์เน่อ สวัสดีเน่อ แม่สุพิษมาเลย ก่อนเน่อ เจ้า เจ้า นมัสการครับ ปกแฟนพันธุ์แท้ครับ ครับ คำตอบสุดท้ายคือ เมินเมินสวดครับ น่า ครับ นมัสการครับ เอ้ย จริงๆ แล้วถ้าเป๋นธรรมจักรนี่ก็เมินเมินสวดได้แหละ มันได้สวดทุกวันนะ เพราะว่ามันยาว เจ้า ก ไก่เจ้า แม่สุพิษเอา ก ไก่เนาะ เจ้า อันเปื้อนหนุ่ยมีไหนล่ะ ไอ้หนุ่ย หนุ่ยมีไหนล่ะ ครับ เออ สวัสดี อันลุงหนุ่ยเปื้อนเจ้า ครับ นี่ครับผม เจ้า ไป สบายดีเนาะ ไปเจียงฮายมาเอาหยังมาฝากจ้ะ เอาแม่ตะวันมาฝากเจ้า ได้มาสักอย่าง เอาแม่ทานตะวันมาก่อ ก็ยังมาเตาะซื้อต๋ามข้างตางหั้นมีปุโลอ่ะ โอ้ ก็น่ากิ๋นของเปื้อนนะจ๊ะ ตางเป็น 120 ไปมีฮะ หมดเรื่องอ่ะ ตาง 120 เออ ซื้อมาเอาแม่ย้อยไปไหน เจ้า ดีเจ้า ก็สุดีไปตางไอ้พงษ์เน่อ เจ้า พี่กรณ์เป็นไหมเจ้า แม่บุญ กรณ์ขมรเจ้า ครับผม ขอบคุณครับ เจ้า ขนาดเห็ดถอบ ซื้อเห็ดถอบเกิ่งลิตรก็บ่ได้เนาะ นะ อันชื่อนี้จ๋ำได้ละ ดูปากกระตือนมาละ ชื่อพระอาจารย์พระครูสิริ เจติยานุกูล จื้อเดิมเน่อ ก็เลื่อนเป๋นหลวงพ่อเจ้าคุณพระสิทธิวชิรานุกูลเนาะ ก็เลื่อนเป๋นรองเจ้าคณะอำเภอเมืองเชียงใหม่เนาะ รูปตี้สอง ก็หลวงพ่อเจ้าคุณภาวนาวิรัตวิ ก็เลื่อนมาเป๋นเจ้าคณะอำเภอเนาะ เดิมก็เป๋นหลวงพ่อรองเจ้าคณะอำเภอ เจ้าคณะอำเภอเดิมก็หลวงพ่อเจ้าคุณพระราชรัชมุนีเนาะ วัดสันดอกพระรามหลวง เจ้า นี่ก็จ๋ำแต่หน้าต้านได้เนาะ มีแถมเก้า คุณผู้ฟังตี้จะตอบข้อนี้เจ้า เชิญเลยครับ กอไก่ กอไข่ คอควาย งองูครับ ก็มีกอกับขอ ฮะ โอ้ มันก็แถมหื้อเปิ้นปู๊น อันนี้มีสองข้อ สองข้อเนาะ เออ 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 รับไปตัวเหรอ บ่รับบ่ครับ บ่รับอยู่ว่า โอ้โห ต้อง ได้เวลาแล้วก่ะ ครับ เจ้า เปิดเผย เฉลยเป็นลำดับบทสวดประจำวัน แล้วมีตั้งหลายอัน ค่ำตั้งหลายนี่ แล้วสวดจะได้อาจารย์อะไรครับ ไปค่ำ ไปค่ำ ไปค่ำไปเนาะ เอาค่ำมากอะ ครับ มันจะนับเป็นวัน เป็นวันเหมือนจันทร์ อาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ครับ อย่างอั้นกะ อย่างอั้นน่ะ 1 ค่ำเนี่ย เจสันตาเนี่ย 2 ค่ำ ยานี 3 ค่ำ กาลนีอ่ะ บ่ใจ้ อัน ค่ำคืนบ่ใจ้เนาะ คนละอย่างเนาะ ข้างขึ้นข้างแรมอ่ะ อ๋อ เจ้า ครับผม ปกติว่าตามโบราณครูบาอาจารย์นิยมสวดกันมาแต่สมัยก่อน บางวัดก็สวด ครับ ครบ บางวัดก็สวดเจ็ดตำนาน หรือเลือกเอาพระสูตรคาถา เช่น อานันทน์ อาทิตย์ ธรรมนิยาม ยถาปิ เสสา กุศลาใหญ่ พาหุง เป็นต้น หมุนเวียนผลัดเปลี่ยนกันไป หรือว่าแล้วแต่หลวงพ่อเจ้าอาวาสผู้เป็นประธานนำเนาะ ครับ หรือว่าเห็นสมควร ข้อต่อไป ข้อต่อไปครับ ขึ้นไป ข้อต่อไป คนพูดยุยงให้แตกความสามัคคี ข้อใดมีโทษมากที่สุด ก ให้น้องไม่นับถือพี่ ข ให้เด็กไม่เคารพครู ค ให้คนไม่เข้าวัด ง ให้คนขบถต่อชาติ เป็นยังไง ขบถ ถามว่าการพูดยุยงให้แตกความสามัคคี ข้อใดมีโทษมากที่สุด ง ให้คนขบถต่อชาติ ค ให้คนไม่เข้าวัด ข ไข่ ให้เด็กไม่เคารพครู ก ไก่ ให้น้องไม่เคารพถือพี่ ให้น้องไม่นับถือพี่ อ่ะ คำตอบมีแล้ว เจ้า พี่พรเอาข้ององูดีกว่าเจ้า เจ้า ร้ายแรงที่สุด เฉ เจ้า เจ้า พี่กรณ์กาข้อ งองู เจ้า เจ้า สายตี้สองผ่านไป สายต่อไปเลยเจ้า เจ้า ผมแฟน นมัสการครับ ผมแฟนพันธุ์แท้ครับ ตอบมาเลย คำตอบสุดท้ายคือ ไม่เข้าวัดครับ เนาะ ไม่เข้าวัดเลยครับ เนาะ ครับ นมัสการครับ สายต่อไปเข้ามาเลยเจ้า ผมเอาข้ององูครับผม เจ้า ไอ้พงษ์ประเสริฐ ฮัลโหล ตอบได้เลย อยู่หน้าไมค์ละ เอางองูเจ้า งองูเนาะแม่ เอกสุพิษ เจ้า เจ้าแม่ มีแถมก่อเจ้า คุณผู้ฟัง ข้อตี้บ่เข้าวัดนะ เนาะ ข้อนึ่งนี่ ให้น้องไม่นับถือพี่ ข้อ ข นี่ ให้เด็กไม่เคารพครู ข้อ ค นี่ ให้คนไม่เข้าวัด ข้อ ง ให้คนกบฏต่อชาติ กบฏ กบฏอะ อันนี้มี อันนี้เป๋น ข ไข่ บ ใบไม้ ถ ถุง กบฏ อันเดียวกั๋นก่อ หรือว่าความหมายอันเดียวกั๋นก่อ ก็น่าจะเป๋นอันเดียวกั๋น กำว่ากบฏกับขบฏ มันน่าจะใจ๊ ก ไก่ นะ มีแถมก่อ คุณผู้ฟังตี้จะตอบข้อนี้เจ้า ถ้ามีจะได้เฉลยเนาะ เจ้า แต่จะได้ไปข้อ แถมสักข้อนึ่ง ได้กี่ข้อแล้วนี่ สองข้อ เออ เจ้า พูดยุยงให้แตกความสามัคคี ข้อใดมีโทษมากที่สุด งองู ให้คนขบฏต่อชาติ เจ้า งองูเนาะ เจ้า ข้อต่อไป ด่าอย่างไรมีโทษมาก งอ ด่าเพราะเมตตา คอ ด่าฝาก ด่าฝาก ขอไข่ ด่าลับหลัง กอไก่ ด่าต่อหน้า ด่าอย่างไรมีโทษมาก กอ ด่าต่อหน้า ขอ ด่าลับหลัง คอ ด่าฝาก งอ ด่าเพราะเมตตา ด่าอย่างไรมีโทษมาก ไม่ก็ เจ้า ตอบมาได้เลยเนอะ คุณผู้ฟัง พี่พรตอบข้อขอไข่ ด่าลับหลังน่ะ มีโทษนักเจ้า จ้า พี่กรณ์จ้า พี่ก รณ์เดาเอาเนาะ เพราะไม่เคยด่าใคร พี่กรณ์เอาข้อกอไก่จ้ะ เผื่อถ้าด่าเขาไปแล้วก็เอาอะไรเสี้ยงมา นมัสการครับ ผมแฟนพันธุ์แท้ครับ คำตอบสุดท้ายคือข้ององูครับ อ้อ คืององู เป็นคำตอบสุดท้ายครับ นมัสการครับ เจ้า เอาข้อกอไก่เน่อ ตัวพี่พรนั่นเน่อ เจ้า แม่บุญ ข้อกอไก่แล้วเนาะ ครับผม ข้อกอไก่ครับ บาปต่อหน้าครับผม โทษนักครับ เอาข้อกอไก่เจ้า เจ้า เอาข้อกอไก่เน่อ เจ้า เอากอไก่ เจ้า แล้วก็ลูกเณรรักษาสุขภาพตวยนะเจ้า มีเสียงเป็นหวัดเนี่ย มีแต่รอคุณผู้ฟังที่จะตอบข้อนี้เจ้า โทรเข้ามาได้เลย แม่มนเหรอ แม่มนตอบมาหรือยัง วันนี้แม่นวลนะเจ้า แม่นวลก็ยังไม่ได้ตอบเป็นเน่อ เจ้า เจ้า แม่มนเจ้า เจ้า เปิดเสียงได้แล้วแม่มน โอ้ย แม่มนก็ตอบข้ออย่างเนี้ย ไปสมัครข้อไหน อยู่หน้าโทรศัพท์อาจารย์สมัครข้อ แม่มน งองู อ๋อ เหรอ ถ้าหากสมัครลืมก็โทรมาเอิ้นเน่อ มีเสียงก่อ อ้าว ลุงรวย อาจารย์น่ารักตอบได้เน่อ ครับผม กอไก่ กงงก กอไก่นี่ ด่าต่อหน้าต่อตา ด่า ครับ ด่าต่อหน้า มันเป๋นจาใด อันลุง เนาะ ด่าว่าต่อหน้าต่อตาแล้วกะ พูดตรงๆ แล้วกะเนาะ คำถามว่าใดจ๊ะ ด่าอย่างไร ด่าอย่างไรมีโทษมาก กอ ด่าต่อหน้า ขอ ด่าลับหลัง คอ ด่าฝาก งอ ด่าเพราะเมตตา มีโทษมากอะ เจ้า มีโทษ ด่าฝาก ด่าฝาก ไม่เอา ด่าฝาก ด่าฝากอะ เจ้า อ๋อ โรคหัวใจ๋เนาะ จะก้าก็ จะอู้ตรงหน้าก็บ่อู้เยียะ จะว่าตรงๆ จะว่า ถ้าเป๋นเฮานี่ใส่กะ ใส่ตรงๆ แล้ว พี่พร ต๋อนแรกตอบข้อขอไข่ ด่าลับหลัง จะเปลี่ยนสำมะโนครัวมาเป๋นกอไก่โกหกเน่อ ถ้าด่าต่อหน้าเดี๋ยวมันก็ตี๋กั๋นละเจ้า ถ้าด่าลับหลังนี่มันได้ยินลอ นี่ถ้ากอไก่นี่น่าจะรุนแรงกว่าเจ้า แน่นอน แน่นอนลอ คนหลายอะ ของน้องใหม่นี่ ตี้กึ๊ดว่าเอาด่าฝากนะ บางคนตี้เฮาฝากไปเนี่ย อาจจะไปแพร่ขยายไปก็ได้ เออ ผู้ฟังมาเพี้ยนหรือเปล่า เออ คนบางคนน่ะ อาจจะบ่ได้ว่าก็ได้ เนี่ย ว่าไป ว่าอาจจะว่าน้อยเดียว คนตี้ฝากไปอาจจะว่านักเกินไป เออ บ่แน่นะ อาจจะทำหื้อคนผิดกั๋นก็ได้ แต่ถ้าเป๋นเฮาเนี่ย ถ้าเป๋นใจ๋น้องแต๊ๆ เนี่ย น้องบ่ใจ้เป๋นคนจะอั้นนะ ซึ่งหน้าเลยล่ะ ปอใจ๋ก็ปอใจ๋ บ่ปอใจ๋ก็คือบ่ปอใจ๋น่ะ จะมีเกลือ ขี้เกลือ นมัสการครับ ผมแฟนพันธุ์แท้ครับ ตอบไปแล้ว ซึ่งหน้า จ๊ะ มันเป๋นนักเลงครับเนาะ เป๋นนักเลงครับ เนี่ย เขาดีเลยอะ เป๋นนักเลงครับ นมัสการครับ ก็ตอบไปแล้ว บ่ใจ้เหรอตะกี้ ยังไม่ได้เฉลย เอาเฉลยเนาะ เจ้า เฉลย ด่าอย่างไรมีโทษมาก กอไก่ ด่าต่อหน้าวะ เนี่ย ปกติ ด่าต่อหน้าต่อตา ปกติ คนหลายอะ ก็ เอาข้อต่อไปสุดท้ายเนาะ แม่ พอมีเวลาก่อนนะไหม พออยู่ สั้น ทุกขขันธ์ หรือทุกข์รวบยอด เกิดขึ้นเพราะสาเหตุใด ก เสื่อมลาภ ข ถูกลงโทษ ค บริหารขันธ์ ง การหากิน ทุกขขันธ์ หรือทุกข์รวบยอด เกิดขึ้นเพราะสาเหตุใด ก เสื่อมลาภ ข ถูกลงโทษ ค บริหารขันธ์ ง การหากิน ค่ะ เจ้า พี่พรตอบข้อขอไข่เจ้า ถูกลงโทษเจ้า ถ้าเฮาบ่กำมาว่าขาเนี่ย ทุกข์ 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 กลายเป๋นทุกข์ขันธ์น่ะ นมัสการครับ ผมแฟนพันธุ์แท้ครับ ว่า คำตอบสุดท้ายคือ ถูกลงโทษครับเนาะ ครับ นมัสการครับ ถูกลงโทษนี่อยู่ข้อไหน ขอไข่ อ๋อ ถูกลงโทษ ขอไข่ ข้อไหนอะ ขอไข่อะ จ้า พี่กรณ์จ้ะ พี่กรณ์ก็เอาข้อขอไข่จ้ะ ถูกลงโทษจ้ะ ขอไข่เนาะ ได้เลย ขอไข่ถูกลงโทษ ครับ 4 ทุ่ม 15 แล้วเนอะ เจ้า ก็เดี๋ยว ครับ เป๋นเวลาของ โอ้ แม่สมศรีนี่ นี่เสียงนี่นะ มีแหมก็ถ้ามาเป๋นจะได้เฉลยเจ้า ครับ เอรีนี่เสียงเรานี่ จะได้เฉลยเนาะ ครับผม เอาข้อขอไข่ถูกลงโทษครับผม ครับ เจ้า ไป ผมฟังรับเนาะ ก็เดี๋ยวมาตอบปัญหาอย่างกั๋นอยู่เนาะ มีอยู่ มีอยู่ อ่ะ เอาขอไข่เจ้า ขอไข่ แม่สุพิษเนาะ เจ้า เจ้า ครับ ถูกลงโทษ ถูกลงโทษ ว่าลักแนว ทุกขขันธ์คือทุกข์รวบยอดเกิดขึ้น ทันอยู่ ทันอยู่ มา แม่ก็เอาข้อขอไข่มาเจ้า แม่มน เจ้า แม่มน ทุกขขันธ์ หมายความว่าทุกข์อันเนื่องมาจากมีขันธ์ห้า มีตัวตน มีตัวเรา เพราะเหตุเกิด มีความมีตัวตน ความทุกข์อย่างอื่นจึงตวยมา ทุกขขันธ์ หรือทุกข์รวบยอด เกิดขึ้นเพราะสาเหตุบริหารขันธ์ คอควาย บริหารขันธ์นะเจ้า ต้องบริหารเนาะ ก็เดี๋ยวก็หลับ ก็เดี๋ยวก็หิวข้าว ข้าวเจ๊า ข้าวงาย ข้าวแลงเนาะ ก็เดี๋ยวอาบน้ำ ข้อนี้ผิดหมดเจ้า นั่งเมินเนาะ เอายาธาตุน้ำแดงไปทาหัวเข่ากั๋น คนละอันละอันละขวดละขวดเน่อ พวกเน่อ อ่ะ ต๋ามสบายเน่อ สามเณรเอารัก ครับ อัน ก็นิมนต์พระอาจารย์เอารักครับผม ช่วงเล่านิทานต่อเนาะ ไม่ไหน รู้แล้วก่ะ ฮะ ทักปิ้งให้รู้ละ ครับผม อยู่ในสายเนาะ อาจจะไปต้มกาแฟอยู่ก็ได้ ว่าอย่างอื่นไปก่อนเนาะ สามเณรเอารัก อาจารย์เอารักครับผม ยังไงก็ มันแน่นะ แต่ยังตะคืนนะ ว่าอยู่ รู้ละ แต่อันบางอันพิมพ์ชื่ออาจารย์สามเณรเอารักไว้อยู่เนาะ แต่ก็เตียวมา เตียวมา เดี๋ยวก็ชื่อน้าทิศสมัยก็เตียวมา เตียวมา แล้วก็ลุงหน่วยก็เตียวมา เตียวมา เป๋นตั๋วนั่นก่ะ เป๋นตั๋วหนังสือ เป๋นตั๋วชื่อนั่นก่ะ เตียวมาเนี่ย หน้าจอน่ะ อ๋อ อาจารย์เอารักก็เตียวมาอยู่ เวียนไปเวียนมาอยู่ เจ้า จะได้นะหมาย ว่าอย่างอื่นรอก่อน เดี๋ยว ลองเช็คดูก่อน ลุงหน่วยน้าหมายก็ว่าใก้ๆ ไมค์เนาะ อาจารย์เอารักก็ได้ เอ้ย รู้ว่า ขึ้นตั๋วบันทึกจะได้ เออ บ่หลุดเหรอ ชัดเจน บ่หลุด อยู่ในสาย บ่หลุด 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 อยู่ อยู่ อาจ๋ารย์งีบก้า หรือว่าอาจ๋ารย์ อัน หากาแฟอยู่ก้า นำปานะอยู่ก้า อู้ไปก่อนนะเปีย อีปอเบิ่ง อ๋อ วันนี้ก็ไปหลุดปอยหลวง อันวัดแม่สาเนาะ กับตุ๊ลุงตุ๊กโตเนาะ ก็เห็นมีหลายวันอยู่เนอะ วันนี้น่าวันแรกเนาะ เห็นตุ๊ลุงว่างั้นเนาะ ก็มาเรื่อยๆ เนาะ แต่ละวัดละวา วันตี้ 10 เนาะ 8 9 10 ถ้าจ๋ำบ่ผิดเนาะ ก็ปอยหลวงวัดเมืองสาดน้อยเนาะ ก็ไปร่วมบุญได้เน้อเนาะ แต่ละวัดละวาคณะศรัทธา บางวัดก็มีช่างฟ้อน บางวัดก็มีศรัทธาตุ๊ลุง พระน้อยเนาะ แม่น ถึงเวลาเล่านิทานแล้ว ครับผม โอ้ ไปเลย ไป อาจ๋ารย์ว่าใก้ๆ ไมค์เนาะ ว่าใก้ๆ โทรศัพท์ ครับผม เพราะคลื่นเร่งสุดแล้วเนาะ แต่มันก็ขึ้นน้อยเดียว ครับ มาถึงช่วงเล่านิทาน ศรัทธาญาติโยม วันนี้ก็มาเสนอนิทานธรรมในเรื่องของจ๊างเจ็ดหัว ดอกบัวปันกาบ ตี้ได้เล่าค้างเอาไว้ เมื่อตะคืนตี้แล้วนี้ก็ได้เล่ามาเถิงตี้ว่า เจ้านันทกุมารได้ไปถามวิบากของป้อจาย อี่ป๋วย แล้วก็แม่ญิงเถิง 32 คน จ๊างตี้เอางาปักดิน แล้วก็จ๊างตี้ขำกับต้นไม้นะ อันนี้ แล้วก็เมื่อได้อู้ได้จ๋ากั๋นเรียบร้อย เจ้านันทกุมารก็ได้เอาดอกบัวปันกาบเนี่ย ปู๋จาคุณ ปู๋จาธรรมตี้พระฤๅษีได้บอกได้กล่าวหื้อนะ เอาดอกบัวปันกาบนี้ได้เอาปู๋จาธรรมของพระฤๅษี แล้วก็ลาไป ตะวานี้ก็ได้เล่า ตะคืนนี้ได้เล่ามาเถิงนี้เนาะ ต่อไปก็จะได้เล่าต่อกั๋นไป เมื่อเจ้านันทกุมารได้ลาพระฤๅษีแล้ว ก็เดินทางมาหาป้อจายคนนั้นนะ ป้อจายตี้เฝ้าจอมปลวกนั่นนะ เอา ป้อจายคนนั้นก็ถามว่า นาย บ่าเดี่ยวนี้ไปถามไปปะพระฤๅษีก่อ ไปปะก่ะ ไปปะแล้วเปิ้นว่าอย่างใด ขอบอกหื้อข้ากำ โอ้ ต้านนี่นะ แต่ก่อนนี้จาติก่อนเป๋นคนเน่อ แต่ว่าบ่ทำบุญทำตานหยัง เอาข้าวของ เอาสมบัติต่างๆ ไปฝัง เมื่อเอาสมบัติต่างๆ ไปฝังแล้วก็ เนี่ย ต้านเกิดมา ฮู้ก่อ ได้เอาก๋ำเนิดมาเฝ้าจอมปลวกอยู่เนี่ย ว่าแล้วก็ เจ้านันทกุมารนี่ก็จ้วย เอาน้ำต้นขันตีเนี่ย หดหล่อไปตี้ยังป้อจายผีป่วยคนนั้น ปรากฏว่าป้อจายคนนั้นก็ โอ้ ก๋ายเป๋นหนุ่มหล่อเนาะ ก๋ายเป๋นหนุ่มหล่อ มีเสื้อมีผ้า ก๋ายเป๋นคนรูปหล่อขึ้นมาทันทีทันใด ป้อจายคนนั้นก็เลยบอกกับเจ้านันทะว่า โอ้ นาย ขอขอบคุณตี้ได้จ้วยเน่อ นายจงเอาสมบัติของข้าเนี่ย ไปอะ เอาไป ฆ่าตุ๊กกับมันเนี่ย จ๋นปอบ่ได้อัน จ๋นปอว่าอัน ได้เฝ้าจ๋อมปลวกอยู่นี่ แต่ใค่ว่าเกือบจะเกิ่งคนละ บ่าเดี่ยวนี้ข้าบ่เอาละ ข้าสละ เอาไปเลยนาย ขุดไปเลยนะ หมู่ยักษ์ตังหลายก็จ้วยกั๋นขุด ขุดสมบัติต่างๆ แล้วก็เดินทางต่อไป ก็ไปปะใส่นางตังหลาย 32 คน เจ้านันทกุมาร นางหมู่นั้นก็ถามว่า โอ้ อ้ายบ่าว อ้ายบ่าวหนุ่มหล่อมาแล้ว เป๋นจะใดพ่อง ปะพระฤๅษีก่อ ปะกะ แล้วอ้ายได้ถามวิบากของข้าเจ้าเขาก่อ ได้ถาม เปิ้นว่าจะใด เออ หมู่สูเขานี่นะ จาติก่อนนี่สูเขายุ่งเน่อ สูเขาไปเล่น บ่จ้างเล่นโล เปิ้นจะทอดกฐิน แล้วก็ไปบอกว่า เฮาลักผ้าสบงของตุ๊เจ้าบ่ คือตุ๊เจ้าบ่มีผ้านุ่ง หื้อป่วยตั๋วล่ำก้ำไว้ อันเนี้ย ด้วยวจีกรรมกำปากเนี่ย ทำหื้อสูเขาเกิดมาจาตินี้ บ่มีเสื้อผ้านุ่งว่ะ เอา ข้าเจ้าเขาจาติก่อนนี่ฮ้ายบ่เข้าเรื่องแต๊นี่เนาะ แล้วก็เจ้านันทกุมารนี่ก็เอาน้ำต้นขันตีเนี่ย โอดหล่อนางตังหลาย ก๋ายเป๋นสาวสวย ก๋ายเป๋นสาวงามขึ้นมาตันทีตันใด มีเสื้อผ้าอาภรณ์นุ่ง แล้วก็ขอติดต๋ามไปเนี่ย อ้ายบ่าวไปไหน ข้าเจ้าเขาขอไปอยู่ตวย นี่ลอ ยามนั้นหมู่ยักษ์ตังหลายตี้หาบสมบัติของป้อจายคนนั้นก็ เอาหื้อแม่ญิงหมู่นั้นนะ เอาหื้อแม่ญิงหมู่นั้นหาบไปตวย หาบไปตวย และทีนี้ก็มาเถิงตี้จ๊างตี้เอางาปักกับจ๋อมปลวก จ๊างนั้นก็ถาม โอ้ นายรูปหล่อ มาแล้วกา มาแล้วเน่อ ได้ปะพระฤๅษีก่อ ปะกา เนาะ ปะกา พระฤๅษีเปิ้นว่าใด โอ้ ตั๋วนี่นา จาติก่อนก็เป๋นเศรษฐีเหมือนกั๋นเน่อ แต่ตระหนี่ตี้เหนียวเอาเข้าของไปฝังไว้ เนี่ย หันก่อ เกิดมาจาตินี้เลยบ่ได้ไปไหน เอางาปักกับจ๋อมปลวกไว้ แล้วก็เจ้านันทะนี่ก็เอาน้ำต้นขันตีนี่นะ เอาหล่อจ๊างตั๋วนั้น จ๊างตั๋วนั้นก็หลุด งาก็หลุดออกจากจ๋อมปลวกว่ะ แล้วก็บอกว่า โอ้ นาย ขอเต๊อะ ขุดเอาไปเลย สมบัตินี่นะ ข้าบ่ต้องก๋าน ขุดเอาไป แล้วข้าขอไปตวยนายนั่นนะ นายไปไหนข้าขอไปตวย แต่ขอหื้อนายขุดเอาสมบัตินี้ไป เอาไปเสี้ยงๆ เจ้านันทะกับหมู่ยักษ์ก็ปากั๋นขุด ขุด โต สมบัติมันจะนักเต้าใดบ่ฮู้ หมู่ยักษ์เอาไปยังบ่เสี้ยงนะ โต หมู่ยักษ์จ้วยกั๋นเอาไปยังบ่เสี้ยงเตื้อ เจ้านันทะก็บอกว่า เออ ตี้เหลือนี่ก็เอาละไว้เนี่ย ก๋างป่าง่าไม้เนี่ย เอาละไว้กับก๋างป่าเนี่ย บ่ต้องเอาไป แต่หมู่ยักษ์น่ะบอกว่าต้องเอาไป มันเป๋นของนาย ต้องเอาไป ขุดออกมา โอ้ แล้วจะเอาไปอย่างใดอ่ะ มันไปบ่ไหวแล้วนี่ เดี๋ยวข้ามีวิธี นี่โล ข้ามีวิธี ยักษ์ตังหลายปากั๋นตัดต้นไม้มา คนละต้น คนละต้น แล้วก็เสกหื้อเป๋นคนว่ะ เสกต้นไม้หื้อเป๋นคน หาบหามสมบัติของจ๊างตั๋วนี้ไป โอ้โห โอ้ จ๋นมาเถิงจ๊างตี้เอาตั๋วข่ำกับต้นไม้นั้น ตี้ไปไหนบ่ได้ ก็เลยบอกว่า โอ้ นาย มาแล้วกา เออ มาละ ได้ปะพระฤๅษีก่อ ปะกา เปิ้นว่าอย่างใด เอา ก็ต้านนี่นะ เป๋นเดี่ยวเจ้าพญาเจ้าเมืองเน่อ แต่ไปตัดต้นโพธิ์ต้นไทร แล้วบ่าเดี่ยวนี้ต้นไม้นะก็เลยปิ๊กมาหนีบต้านไว้เนี่ย แล้วก็เจ้านันทกุมารนี่ก็เอาน้ำต้นกันตี๋เนี่ย หดหล่อจ๊างตั๋วนั้นก็หลุดออกจากกั๋นต้นไม้ โอ้ ดีอกดีใจ๋ ขอไปตวย ขอไปตวย แล้วก็ปิ๊กมาฮับพรานป่าตึงสี่คน พรานป่าตึงสี่คนนี่ก็เข้าไปตวย ก็ต๋อนนี้ก็จะเข้าไปในเมืองเพื่อจะเอาจ๊างเจ็ดหัวไปถวายแด่พระเจ้าพรหมทัต แต่ว่ายังบ่ได้ถวายเตื้อ มาเถิงตี้นี่ก็ นิทานนี้ก็จบลงเนาะ นิทานเรื่องนี้ก็จบลง เอาไว้เสาร์หน้าก็คงจะจบอวสานเนาะ เสาร์หน้านี่ก็เข้าใจ๋ว่าคงจะอวสาน อันนี้ก็อาตมาภาพก็เอามาเล่าในเรื่องจ๊างเจ็ดหัว ดอกบัวปันกาบ ตี้เอามาเล่าเป๋นนิทานธรรมหื้อกับศรัทธาญาติโยมได้ฟัง อาจจะเป๋นคติ บ่นักก็น้อยเน่อ ศรัทธาญาติโยมตี้เอามาเล่าในวันนี้นะ บ่นักก็น้อยตี้จะเป๋นคติ เตือนอกเตือนใจ๋กับศรัทธาญาติโยม เกี่ยวกับความโลภอะเนาะ โลภ ฝังของไว้ มีหยังเอาฝังไว้ ผลสุดท้ายก็ไปเกิด เกิดมาแล้วก็บ่ได้ไปตางใด ต้องเฝ้า ปู่โสมเฝ้าทรัพย์อะเนาะ เอาละเน่อ เสาร์หน้าอาตมาภาพก็จะยั้งไว้เต้าอี้ก่อนเน่อ ศรัทธาญาติโยมเน่อ ครับ เอาละ จบไปแล้วเน่อ ครับ อ้าว โอ้ ดีมากเลยครับเนาะ นิทานเนี่ยดีมากเลยครับเนาะ ขอบคุณ โอ้ ดีมากเลยครับ ท่านเล่าได้ดีมากเลยครับเนาะ มีคติตวยครับเนาะ คติธรรมครับ นมัสการครับ อ้าว ขอบคุณมากๆ เอาละ ต่อไปจะเป๋นช่วงหยังปี้ หน้าใหม่ อ้าว ต่อไปน่าจะเป๋นกำบ่าเก่าอะ กำบ่าเก่า จะเอาเข้ากันนี่ ฮะ แต่ว่ากับข้าวแล้วเนาะ อันนี้ก็กำบ่าเก่านะ เจ้า ว่ารอหน้าใหม่ไปเนาะ เจ้า ลุงนี่ก็ กำบ่าเก่า กำบ่าเก่าเล่าไว้นี่นะ เอา วันนี้ว่าเอาสลับกั๋นบ่ใจ้กา ก็เมื่อคืนนี้เฮาได้ว่ากำบ่าเก่าไปเนาะ แม่นแล้ว ฮะ แม่นแล้ว วันนี้ ครับ ศาลเจ้าทำกับข้าว กับข้าว ครับ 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 ตวยแม่บุญหรือว่าไปตวยแม่พร โอ้ ดี ดี ความจำดีเนาะ รอสักครู่นึ่ง รอกังประสานแม่บุญแม่พรเนาะ ได้ยินหรือยัง เจ้า เจ้า ก็เจ้า เจ้า เจ้า มาละ มาสองคนละ เจ้า แม่บุญ เจ้า หวัดดีเจ้าน้องพร เจ้า หวัดดีลุงเจ้า ครับ สวัสดีครับผม คือน้องได้อยากกิ๋นสักกำแต๊ เจ้า น้องพรลายอ่ะ เออ น้องพรลายอ่ะ พรลาย เลือกเตี้ยน้อยหน่อย เจ้า ผมมือฟังหรือยังอะ เจ้า เออ วาจา นี่แม่อยากกิ๋นแล้วเนาะ ครับ เจ้า วันนี้แก๋ง แม่ มีกะหล่ำนะ แม่จะแก๋งกะหล่ำ เจ้า กะหล่ำหัวแหลมๆ น่ะ หวานดีนะ อ๋อ อ๋อ เจ้า กะหล่ำหัวจรวดแล้วเนาะ นั่นน่ะ กรอบหวานเนอะ เจ้า โอ้ แม่จะแก๋งใส่ปลาแห้ง เออ ใส่ปลาแห้งแล้วก็ใส่งุ้นหน่อยๆ บ่ใส่นักเนอะ อ้าว แต่มกมันอันนี้บ่ได้ เจ้า มกมัดเนี่ยเนาะ เออ มัดน้อยๆ อะนะ ครับ เจ้า ใส่นักแล้วมันจะไก่เต็มหม้อ ฮะ กะหล่ำ งุ้นมันบ่ใส่ไปตี้งุ้นเลยก่อ โอ้ เจ้า แม่บุญจะแก๋งกะหล่ำตอร์ปิโด ครับ ใส่อันปลาแห้งเนาะ ปลาแห้ง ใส่งุ้นเนาะ แม่บุญนั่น เจ้า จะแก๋งกะหล่ำก่อ เจ้า แก๋งกะหล่ำก่อ เจ้า ไอ้ฮอง สวัสดีเจ้า โอ้ สวัสดีครับ อันกะหล่ำนี่นะ เจ้า กะหล่ำปี๋ละอ่อนมันโฮงไห้นี่ เดี๋ยวจะโค้กะหล่ำมันกิ๋นแล้วดักเจ็บ มันคืออ่อนเลยฮะ ดัก กะหล่ำมันโฮงมันนักครับผม ละอ่อนมันโฮงกั๋ว เออ กั๋วกะหล่ำ น่าจะ ดัก ดักเลยอะ จะโค้กะหล่ำมันกิ๋นแล้วดักเจ็บหมด เจ้า ทำหยังแม่ แม่จะทำขั้นต๋อนมันเนาะ เอากะหล่ำมาหัวนึ่งเนาะ หัวใหญ่ๆ หน่อย ไม้มันดีเนี่ย บ่ใหญ่เต้าใดอะ ใหญ่แล้วก็ปั้นสักหน่อยเนาะ แล้วก็เอามา กับข้าวอะหยังแม่ กับข้าว กับข้าวก็แม่จะแก๋งกะหล่ำนี่ แก๋งกะหล่ำ ใส่ กะหล่ำปลี ปลาย่าง กะหล่ำปลีใส่ปลาย่าง ใส่วุ้นเส้นแค่หน่อยนึ่ง บ่ต้องใส่เยอะ เจ้า แก๋งกะหล่ำใส่ปลี โอ้ย กะหล่ำปลี กะหล่ำปลี ฮู้จักกะหล่ำปลีก่อ กะหล่ำหัวไง หัวปลีอะ เป๋นหัวปลีนะ กะหล่ำปลีหัวแหลมๆ น่ะ มันเหมือนลูก ไม่ใช่กะหล่ำดอก เออ นั่นแหละ มันมีหลายอย่างนะ มีสองอย่างแล้วเนาะ กะหล่ำนะเนาะ จ้ะ ม้วนแบนๆ หน่อยๆ เนาะ จ้ะ เอากะหล่ำมาละหัวนึ่ง เอาก็มาผ่า ผ่าเกิ่งก่อน ผ่าเกิ่งแล้วก็ผ่าซี่ ผ่าซี่ สักสี่ซี่ก็ปอ แล้วก็ตัดเป๋นก้อม เป๋นก้อมอี้นะ ซี่เนี่ยตัดสักสามก้อม เจ้า สี่เหลี่ยม สี่เหลี่ยมใหญ่ๆ หน่อยนะ เจ้า เอาก็แจ้น้ำ เอาเกลือใส่แจ้ไว้ก่อน เกลือหน่อย แจ้ไว้ แล้วก็แจ้ละไว้ก่อน นี่เฮาก็ต้มป๋า ตั้งหม้อ ต้มป๋าแห้ง ต้มป๋าแห้งเดือดโบ๊ะ โบ๊ะ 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 น้ำขาวจะฟุบ่เนาะ แล้วก็ตักป๋าแห้งออก ตักป๋าแห้งออกมาไว้ก่อน มันฮ้อน แจ้บ่ได้เตื้อ เอามาตำน้ำพริกเนาะ ตำพริกก็ใส่พริกแห้ง เม็ดใหญ่เม็ดน้อยปนกั๋น ถ้ามักเผ็ดก็ใส่เม็ดน้อยนักหน่อย ถ้าบ่มักเผ็ดก็ใส่น้อยหน่อย บ่ต้องใส่นัก มันเผ็ด กะหล่ำมันบ่มักพริกเจ้า แล้วก็ตำ ตำเรียก ตำพริกเรียก แล้วก็ใส่หอมบั่ว หอมเตียมเนาะ นี่ฮะ งากะปิเนี่ย กะ ตำมาเรียก เรียก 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 เรียกแล้วบ่ ตาหวานก่อน อันนี้ก็แกะ แกะป๋าตี้เฮาต้มมาตะกี้น่ะ แกะเอากะจีนมา ก้าง เฮาก็เอาขว้างไปหา ก็ไปใส่หม้อเก่า แล้วก็ตั้งมันเดือดใหม่ มันเดือดโบ๊ะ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  แล้วก็ควักน้ำพริกตี้เฮาตำน่ะ เอาเข้าใส่เนาะ ใส่แล้วก็ล้างครกก็ใส่ตวยเจ้า ล้างครกก็ใส่เจ้า เดือดโบ๊ะโบ๊ะโบ๊ะ เฮาก็ไปล้างกะหล่ำ ล้างกะหล่ำ ล้างเอาน้ำเกลือออกก่อน แล้วก็ล้างน้ำก็ได้ แถมสักสองน้ำก็ได้ แล้วก็เอาหยาดน้ำไว้เนาะ เดือดโบ๊ะโบ๊ะโบ๊ะเสร็จแล้ว มาใส่หม้อแก๋งเจ้า ใส่หม้อแก๋งเดือดโบ๊ะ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 แล้วบ่ วุ้นเส้น เราวุ้นเส้นแช่มาละ เรียบร้อย แล้วก็มันยาวนะ มันก็ตัด ตัดเป๋นก้อม ก้อม ก้อม บ่ต้องยาวเต้าใด บ่ต้องสั้นเต้าใด หม้อให้ดีนะเจ้า ห่อน้อยๆ นะ มันต้องใส่นักเจ้า เดือดแล้วบ่ สักกำก็เอาวุ้นเข้าใส่ วุ้นเข้าใส่แล้วก็ สักกำก็มันเดือดแล้วก็คน คน คน จิ้มก่อย จางหยัง หยังเฮามักอย่างใดก็เติมเอาคนเดียว เติมเรียบร้อยก็ซอยผักคว่ำต้นหอม คว่ำต้นหอมไว้ สุกแล้วบ่ก็ต้นหอมป้อมเข้าใส่ คน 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 เรียบร้อย ยกลงเลย อันนี้ก็กิ๋นได้ละ แล้วจ้ะ เรียบร้อย อย่างเร็ว อย่างด่วน เจ้า ฟังฮู้เรื่องอยู่เนาะ เจ้า โอเค นั่นเหรอ พี่พรหยัง วันนี้จะนึ่งไก่บ้า ไก่เมืองเฮาเจ้า เออ เราเหมาะเจ้า ถูกนะเจ้า อันนี้คงถูกจะอันอ้ายแฟนพันธุ์แท้ไทยถูกใจ๋ นึ่งเนาะ เจ้า นึ่งไก่เมืองเนาะ เอาไปกาดไปซื้อไก่มาหนึ่งตั๋ว เอาพอดีพอดีเนี่ย ตั๋วไก่เมืองมันแปงนะแม่เนาะ เจ้า เอาตั๋วประมาณ 150 ถึง 180 เนี่ย ประมาณเจ้า ตรงกลางเนี่ยเนาะ มันดี เจ้า เจ้าก็เอามาล้างสะอาดนะเจ้า ล้างแล้วก็มันมีตับอยู่ข้างนอกเนาะ เขาเอาโชว์ไว้ เขาก็มาล้างให้สะอาดเนาะ ดี ดีมันคงเอาออกละ จะเปิ้นเอาออกแล้วเนาะ จ้ะ มาล้าง ล้าง ล้าง มันมีกระเพาะ มีไตมัน เขาก็เอามาซอยๆ ให้มันนี่หน่อยเนาะ มันชิ้นน้อยหน่อยจ้ะ เราเตรียมไว้เนาะ ล้างไก่เรียบร้อยแล้วเนาะ ล้าง เขาก็เอาเล็บมันออกเนี่ย ดึง ดึง เอาตี๋นมันออกสองข้างเนี่ย ปก ปก ปกขึ้นมาเนี่ย เอาเล็บออกเนี่ย ล้างสะอาด ใส่ข้างอะเนาะ แล้วก็เฮาใส่กะละมังละ ใส่กะละมังแล้วก็ใส่ข้าง เอาหัวมัน หัวออกมาให้ปก เปลี่ยนคอมันเนาะ เอาปากมันออกเนี่ย จะเอาปากเอาหยังมันออกเนี่ย เปลี่ยนเนี่ย แล้วก็เอาใส่ข้างตั๋วมันหั้นจ้ะ แล้วก็ทำน้ำพริกนะเจ้า อันนั้นเอาไก่ใส่กะละมังไว้เนาะ เดี๋ยวเฮาก็เอาเกลือ เกลือนิดหน่อยนะ จะเอานักก็จะเอามาคลุกเคล้ากับไก่ละไว้นะเจ้า ใส่กะละมังละไว้ก่อน ทำมาตำน้ำพริกเจ้า น้ำพริกนี่ก็มีตะไคร้ หัวข่า ขมิ้นจ้ะ ซอยล้างสะอาดแล้วก็หั่น หั่น หั่นน้อยๆ ในครกหรือใส่เครื่องปั่นก็ได้เจ้า และใส่หอมแดงสักสามห้าหัวเนาะ แล้วก็แกะหื้อ แกะหื้อ แล้วก็ล้างน้ำหื้อสะอาดนะเจ้า ใส่ครก ใส่หั่นหน่อยนึ่ง มันจะละเอียดโดยเนาะ หั่น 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 ก็ใส่ครกไว้ กระเทียม กระเทียมสัก 15 กลีบก็ได้เจ้า ล้างน้ำก่อน แล้วก็ใส่ครกไว้ ตำ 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 แล้วก็มันต้องละเอียดเตื้อ เดี๋ยวเอาพริกเข้าใส่ พริกเม็ดใหญ่เม็ดน้อยผสมกั๋นเจ้า เม็ดใหญ่เม็ดน้อยผสมกั๋น ใส่ครกไว้ก่อน แล้วก็เม็ดผักป้อม เอาดีปลีสักสองดอกหน่อยเจ้า ใส่ลงไปแล้วก็ตำหื้อละเอียดนะเจ้า ตำหื้อละเอียด พอละเอียดดีแล้ว ใส่กะปิสัก 1 ช้อนโต๊ะอะเจ้า ตำคลุกเคล้ากั๋นไปนะ ตำหื้อมันเข้าเนื้อกั๋น แล้วก็เอามาใส่เลย ควักใส่นั่นน่ะ เดี๋ยวเฮาก็ใส่ถ้วยก่อน ตั้งใส่เตื้อ จะผสมชูรสนิดหน่อย รสดีเจ้า แล้วก็ผักตี้เฮาใส่นี่คือมีผักป้อม ใบหอม ผักชีฝรั่ง ล้างหื้อสะอาดเนาะ เอาคลุกเคล้ากับพริกนั่นน่ะ แล้วยัดใส่ในตั๋วไก่เลยเจ้า ยัดใส่ตั๋วไก่ แล้วก็เอามีใบเตย เฮาก็ ล้างน้ำสะอาด ตัดเป๋นท่อมพอดีพอดีเนาะ ยาวสัก 2-3 นิ้ว ข้อเนี้ย จะยัดใส่ในตั๋วไก่ตวยก็ได้เจ้า แล้วก็ใส่น้ำนิดหน่อยก็ได้เจ้า เผื่อน้ำมันออกมานักเนาะ เจ้า แล้วก็แยกยกเอาขึ้นใส่ลังตึง ตึง ใส่น้ำในหม้อซึ้งเนี่ย แล้วก็นึ่งประมาณสัก 45 นาทีเจ้า 45 นึ่ง ขนาดนึ่งแน่นน่ะเจ้า พอครบ 15 นาทีดูกา ถ้านะ เอามีด เอาส้อม อันจิ้มตี้ตั๋วไก่ก่อนเนาะ ถ้าดูมันนุ่มมันดีแล้วก็มันสุกกะ มันสุกแล้วเฮาก็ปิดไฟละเจ้า ปิดไฟเสร็จแล้วเฮาก็รอหื้อเย็นเจ้า เฮาก็มาเอาไก่ ยกไก่ลงมา รอหื้อมันเย็น เมื่อไก่เย็นดีแล้วเฮาก็ตัดชิ้นขากา โอ่งกา เอาน้ำพริกออกก่อนก็ได้เจ้า เอาพริกตี้อันเฮายัดใส่ในไก่เนาะ เอาดึง เอาใบเตยออกไว้เหีย ไว้ตี้นึ่ง เอาละ แล้วก็เอาพริกตี้อยู่ในตั๋วไก่นะ ถ้วยเจ้า ใส่ถ้วยแล้วก็เอาน้ำไก่ตี้มันออกมาหั้นเนาะเจ้า เอาผสมน้ำจิ้มมันเลย น้ำพริกเลยเจ้า ใส่ถ้วยแล้ววางไว้ก่อน วางไว้บนโต๊ะก่อนละเจ้า แล้วก็เอาไก่น่ะ แยกโอ่งแยกขามันเนาะ มาสับเป๋นชิ้นพอคำพอคำ แล้วก็ใส่จานไว้เนาะ ใส่จานแล้วก็เอาตั้งบนโต๊ะเลย เวลาจะกิ๋นแล้วก็เอาไก่ตี้เฮาสับไว้นะ จิ้มน้ำพริกก็ได้ หรือว่าจะกิ๋นกับข้าวสวยก็ราดไก่กับข้าวได้เลยเจ้า จิ้มกิ๋นเลยเจ้า แล้วก็นึ่งก็ได้เจ้าแม่ ฉีกเอา ฉีกเอา เจ้า เจ้า น้ำพริกตี้เอาลงมาจากไก่เนี่ย ปี้พรใส่หยังไปพ่อง มีตะไคร้ มะข่า ขมิ้นเนี่ยฮะ ตี้เฮาต๋ำมันน่ะ เจ้า เอาใส่ในตั๋วไก่มันสุกแล้ว เฮาก็ใส่ถ้วย มีจีฝรั่ง มีต้นหอมผักชีอะเจ้า ใส่ในถ้วยหั้นน่ะเจ้า อันนั้นต๋อนนึ่ง แต่ว่าตี้น้ำไก่อะ น้ำไก่ตี้มันหยอดลงมา อ๋อ แม่น้องทำ มันจะมีพริก แต่พริกเปิ้นจะต๋ำแหมต่างหากนะ อ๋อ มันมีแหมไก่นึ่ง ไก่นึ่งเนี่ยนะ ตี้เฮาเอาอันหมักกระเทียมพริกไทย หมักยัดไส้ไว้ อันนั้นมันจะใส่ซีอิ๊วขาวก็ได้ ใส่เกลือก็ได้ แล้วแต่จะใส่ อันนั้นนะ ตี้เฮามีน้ำจิ้มแหมต่างหาก นั่นคือน้ำจิ้มสามรสเจ้า อันนั้นไก่ เจ้า ครับ ไก่เมืองเนาะ ตี้ปี้ว่านะ มันเป๋นนึ่งไก่เมือง น้ำพริกเมืองๆ แล้วมันมีไก่แหมอย่างนึ่ง ตี้เฮานึ่งแหมอย่างนึ่งก็ได้ คือคลุกเคล้ากระเทียมพริกไทยรากผักชี เฮาต๋ำเรียบร้อยเนาะ คลุกเกลือนิดหน่อย แล้วก็ใส่รสดีหรือหยัง ซีอิ๊วขาวหน่อยนึ่งก็ได้เจ้า เออ ถ้ามันชอบซีอิ๊วขาวก็ใส่เกลือนั่นน่ะเจ้า เอานึ่งประมาณสัก 45 นาทีเหมือนกั๋นเจ้า นึ่งแล้ว แล้วก็น้ำมันมีเจ้า หรือจะใส่น้ำนิดหน่อยก็ได้เจ้า น้ำมี คนละนึ่ง เออ มันคนละนึ่ง มันจะออกมาเนาะ เพราะว่าแม่น้อง เต้าตี้น้องเกยหันเนี่ย แม่เปิ้นจะ อันส้อมสามอันเนี่ย เปิ้นจะเอาส้อมไขว้กั๋นนะ จ้ะ ไขว้ถ้วยกะไหล่อะ แล้วเอาไก่ยองตางบนอะ แล้วก็น้ำมันก็ย้อยลง แล้วมันจะย้อยลงมา เสร็จแล้วมันจะมีพริกเนาะ พริกแต้ หอม ก็จะมาต๋ำเนาะ แล้วก็จะมีมะนาว มะนาวบีบ เออ เนาะ เออ แล้วมีน้ำตาลเนี่ย ค่ะ ใส่นะ น้ำจิ้มค่ะ จ้ะ น้ำจิ้ม ลำๆ เฮาจะได้กิ๋นตะบ้วนน่ะ เออ เออ แม่นละ น้องใหม่กิ๋นแล้ว กะลำ ลำกั๋น กะลำ แบบกะลำ ลำ ลำ สองอย่างจ้ะ ยังคนละอย่างเจ้า นี่แค่เนี้ย แต่ว่าเฮาบ่ได้กิ๋น ก็กิ๋นไก่นะสิ กิ๋นไก่จิ้มนะ จิ้มนะ บอก ค่ะ กิ๋นข้าวนึ่งกะลำ ที่ชอบอีกมัน เอาไปจิ้มน้ำจิ้มมันนะ พริก เออ ก็นึ่งบ่อย แต่ว่าแม่ก็ยังนึ่งอยู่เลย จ้ะ ถ้านึ่งแบบกระเทียมพริกไทยนะ เฮาต๋ำน้ำ ต๋ำ เออ แค่นี้นะ เฮาใจ๊ไก่สองทางก็ได้แม่เนาะ แม่ อันนั้นน่ะ เออ ไก่สองทางก็ได้ สุกเวย ถ้าเอา สุกเวย ถ้าเอานึ่งแบบสีน้ำพริกน้ำเมืองนี่นะ ไอ้เมืองเมืองเนี่ยก็ใจ๊อันนั้นได้จ้ะ คือมันเหนียวหน่อยอันนั้นเนาะ จ้ะ อันนั้นเนี่ยนะ มีสองอย่าง จ้ะ เพราะว่าป้อนี่เปิ้นชอบอยากอะ นมัสการครับ ผูกแฟนพันธุ์แท้ครับ ไก่นึ่ง ไก่นึ่ง โอ้ แก๋งกะหล่ำก็เหมาะครับเนาะ แก๋งกะหล่ำ เจ้า เกิดกะหล่ำก็เหมาะ ปอนึ่งก็เหมาะขนาดเลยครับเนาะ เหมาะ โอ้ กิ๋นร้อนๆ นี่เหมาะขนาดเลยครับเนาะ หน้าหนาวเนี่ยครับเนาะ ครับ นมัสการครับ ราชการหมดอะ เออ เออ นี่เปลืองใจ๋อะ เจ้า ไปเรียนกิ๋นข้าวยัง นะ วันนี้คงเลยจ้า ครับ ลืมอย่างนึ่งครับ เออ พ่อ พี่พรลืมอย่างนึ่งอะ หยังเหรอ อันเม็ดมะข่างอะ เอาหื้ออันแฟนพันธุ์แท้กิ๋นได้นะ ใส่ไก่นึ่งนะ ใส่ไก่นึ่งนักๆ เลย นึ่งกับหัวข่าเหรอ มันแข็งดีนะ มันคงบ่ได้ ว่าบ้า เจ้ามันจะมี เอาแจ่น้ำก่อน เม็ดกาบคั่วน่ะ เอาแจ่สัก 2 วัน มันก็จะเปื่อยละนะ แจ่ 2 วันก่อน เอาไปกิ๋นข้าวลำเน่อ ตะซอกไอ้เปิ้นซักเสื้ออ่อนนี่ ซอกน้องแงง น้องแงง น้องแงงอะ ของมัก กิ๋นข้าวแบบบ่ยอมมาฮ่วมโต๊ะกับเฮาน่ะ กิ๋น คนเดียว เออ ฮัลโหลเนี่ย อ๋อ กั๋วเฮาลูก ก็คือกั๋วเฮาลูก ลาบอะ กั๋วเฮาลูก เฮาต้องมาลูก ลาบเฮาได้กิ๋นเลยเนาะ ซาลาเปาต้องมาหื้อ ซาลาเปา ซาลาเปา แล้วหมดแล้ว เอานึ่งลาบ โอเค เอานึ่ง เอานึ่งแก๋งกะหล่ำ ใส่วุ้นเส้น เอานึ่งบ่ได้ นึ่งไก่ ไก่นึ่ง เอานึ่งไก่ โอ้โห ขามคั่ว มาเลย มาเลย ครับ ครับ มาละ แฟนพันธุ์แท้ แม่อุ๊ยนั่นเนาะ แม่อุ๊ยมันเปิ้นนั้นขาย อ้าว ขายคนนึ่ง ขายนี่ขายอะ ขายคนนึ่งเห็น ขายห่อละใด ห่อ 20 อุ๊ย ขายห่อละใด ห่อ 20 สามห่อ 50 ได้กะ ได้ว่ะ แมวมันเขียมว่ะ มันใจ้ห่อนึ่งเห็นเหมือนกั๋นกะ เป๋นห่อนึ่งแมวเว้ย เออ เฮ้ย จ๋ำบ่ บ่ได้เห็นสักกำ เออ เออ โอ้โห แมวมันเขียม เดียว เออ เป๋นห่อนึ่งแมว ห่อนึ่งแมว อันนี้มีใผเล่าเจี้ยมา เล่าเจี้ยบ่ แม่ขอเล่าเรื่องนึ่งเนาะ เรื่องเดียวอะ อะไร แม่มีเนาะ ครับ เจ้า เน่อ เนาะ โอ้ย จั่งใดละ นี่ เอาละ เขียนไว้นี่ละ มีผู้จายสองคน มันอู้กั๋น คนนึ่งจื้อ สมมุติว่ากอไว้เนาะ เรื่องเวรเรื่องกรรมอะ บ่เจื้อ บ่เจื้อก็บ่ได้นะ เนาะ ถ้าเฮาฆ่าไก่ จาติหน้าเฮาก็เกิดเป๋นไก่เนาะ ฆ่างัว จาติหน้าเฮาก็จะเกิดเป๋นงัวเนาะ แล้วนายขอ เปิ้นนะ คนไหนนายขอนี่นะ ถ้าอย่างอั้นเฮาก็ฆ่าคนก็แล้วกั๋น จาติหน้าจะได้เกิดมาเป๋นคนดีกว่า มันจะได้เกิดว่า จะได้เกิดมาเป๋นคนแถมดีกว่า เออ มันได้เป๋นนะก้าเนาะ ครับ เออ จบละ เนี่ย จบละ เออ เวียงก้อมเหรอ ครับ เกี้ยก้อมเนี่ย เกี้ยก้อม ครับ ครับผม อันนี้เกี้ยก้อมเหมือนกั๋นนะ ครับ มีอันสองผัวเมียเนาะ อันนั้นผิดกั๋นได้หลายวันอะ 6 วัน 7 วัน จึงถามกั๋น เออ มีอยู่วันนึ่งอันผัวไปเยียะกิ๋นกะ แล้วก่อนจะถามกั๋นก็กั๋วเสียเหลี่ยมเนาะ เมียจะถามผัวก่อนก็กั๋วเสียเหลี่ยม ผัวจะถามเมียก่อนก็เสียเหลี่ยม ทีนี้ก็ผัวมันเยียะกิ๋นเอาตากเหน็บแอวกะ เอ้ย ใผเอาตากไปไว้ไหน ไว้ไหน เมียมันว่า ก็เมียตั๋วไว้ เออ ทีนี้มันถามผัวก่อนว่า เอาละ เอาละ โอ้ จบละ จบแล้วอะ เรียบร้อย จบละ เมียผัวมันเอาเหน็บแอวว่าก่อ ครับ เออ มันใค่หื้อเมียมันอู้ตวยอะ มันไม่ได้ ครับ แต่มาเซาะหาป้า เมียมันอดได้ก็อู้ได้ละ ถ้าจะมีประสบการณ์เนาะ ไอ้พวกเนาะ แต่ตั๋วเก่านั่นก็บ่ฮู้ นี่ก็งานเลี้ยงลูกเนาะ เตี้ย งานเลี้ยงลูก งานเลี้ยงลูก เอาขึ้นบนเวทีหรอ เลี้ยงลูก เอาเมียไปคนกู้เลยล่ะ นั่น พ่อหลวงก็ประกาศว่า อ้าว นี่มีรางวัลแจกเน่อหรอ ได้ผัวเมียขึ้นมาบนเวทีนี่ มีรางวัลหื้ออ่ะ ปาขึ้นไปสี่ห้าคน ยกมือขึ้นว่าผัวเมีย ถ้ามีอันโต้ง ขึ้นไป เปิ้นมีอันโต้งขึ้นไปจ้ะ นั่งฮะ ได้มาแล้วคือเวลาผัวเมีย ยกมือสองแล้วฮะ ได้รางวัล ลาง เปิ้นก็มาถามว่า โอ้ แล้วยังบ่ขึ้นไปผัวเมียกะ มันก็บ่จ้างตอบเนาะ เมียมันนั่งตวย โอ้ ก็ว่า เมียมันบ่อนุญาตเตี้ย ไอ้หลอ ยิ่งกั๋ว ยิ่งกว่าเปิ้นทั้งหมดน่ะ ได้เหมือนกั๋นรางวัล เมียบ่อนุญาตเตี้ย โอ้ กั๋วไว้กั๋วแง่อ่อนโล ก็อันรออนุญาตอยู่นะ อ้าว ใผมีต่อ อาจ๋ารย์สมัคร อ้าว ท่านสมัคร โอ้ อันนั้นบ่กั๋ว ท่านสมัคร อ้าว ว่าได้ ตรวจวัดไปเนาะ ภาวนา เออ ภาวนาไปเนาะ สะอาดเนาะ เอา พี่พร เล่าสักเรื่อง จ้ะ เรียกซ่อม พี่พร เจ้า เล่าอัน เดี๋ยว รอท่านสมัคร ท่านสมัครเล่าก่อนเจ้า แม่พาขึ้นรถ ผมก็ได้ ว่าได้ โอ้โห อันใดมันฮู้เรื่องเลย ได้วางไปละ ท่านอาจ๋ารย์สมัครเล่าก่อน ก็จะจบแล้วเหรอ นี่ก็จะจบ กวาดเนาะ สะอาดเนาะนะ อ๋อ จบต๋อนนี้บ่ เจ้า เอาแหมเรื่องก็ได้เนาะ ได้เลย ตุ๊ปี้โย ฮับชมเฮาอยู่เนาะ อ๋อ ครับ ก็ตักว่า เออ บ่หันอาจ๋ารย์สมัครอู้อะ อ๋อ นมัสการตวยนะเจ้า ถ้า เจ้า ฮับชมตางยูทูบก็จ้วยแชร์ไปตางกลุ่ม 104.50 ตวยนะเจ้าเนาะ ครับ ครับ อ้าว ไหว้สาธุเจ้า เจ้า ว่าพระอาจารย์รูปไหนก็ตาม อยู่วัดใดก็ตาม อยู่ฮับชมอยู่ก็จ้วยแชร์ตวยนะเจ้า ครับ เตี้ยท่านสมัคร เตี้ยท่านสมัคร จบละ จบละ สองเรื่อง ให้ผมมาเลย เจ้า เอาพี่พรเน่อ เจ้า ครับ ครับ ของพี่พรนี่ มีสองคนผัวเมียเนาะ ครับ แล้วผัวจะไปประชุมตี้เจียงฮาย เมียก็สั่งผัวว่าใด นี่ป้อมัน ป้อมัน ซื้อสับปะรดนางแลมาหื้อหน่อยเน่อ เวลาประชุมเสร็จแล้วก็ปิ๊กบ้านนะ เหรอ ป้อมันว่า ป้อมันก็ว่า เออ เดี๋ยวจะส่อมาหื้อ ไปประชุมตี้เจียงฮายเสร็จแล้วออกมาจะปิ๊กบ้าน ไปผ่อหานางแล เหลียวหานางแลไหนก็บ่หันมี นี่นางแลก็บ่มี อะหยังก็บ่มี โทรมาหาแม่ แม่ แม่มัน บ่มีนางแลนี่ นางแลบ่หันมีสักคนนี่เหรอ เหลียวมาสักคนน่ะเนี่ย โอ้ อะหยังก็บ่ฮู้ สับปะรดอะหยังก็มา บ่แลบ่เลย อะหยังก็ได้ เอามาเต๊อะ ปิ๊กมาบ้านได้หัวน้อย นี่คือกี่แลนั่นน่ะเนาะ เออ อันนั้น อันนี้ อันเนี้ย อ๋อ ไว้ นี่เนี่ย นางแลสัว อีเหรอ มันหัวน้อยเดียวเนาะ ใช่ มันหัวน้อย อันนี้ อันเนี้ย สูได้นางแลหยัง หัวยังมันนิ้วเดียวน่ะ อันนี้เนี่ย แล แลนั่นน่ะ เนี่ย โยมมันก็เอามาปอก เนี่ยมันหวานแม่ แม่นละ เออ แม่นละ กรอบดีนะ หวานกรอบ เจ้า อันนี้ก็ได้ ได้ เออ เก่งเนาะ เก่งเนาะ ถ้ามีนางแลก็เอาเอี้ย เอโล นี่ก็โยมละ จ้า หัวมันฮู้จักนางแลเนาะ จ้า อันนึกว่าคนสอง เข้าใจ๋เป๋นคนน่ะเนาะ จ้า พงป่าซางมา ครับ นี่มาลายนะ ก้อม ครับ เจ๊ก้อม อันนี้ก็สองผัวเมียผิดกั๋น ผัวก็จะหนีไปติดๆ อ่ะ มันปกผ้าปกครัว ติดบ้านติดๆ อ่ะ เออ ก็อันเมียไปก็จะไปติดๆ อ่ะ เออ เอาผ้าเอาครัว เปิดครัวมา เออ มาเถิงตั๋วเฮือนนะ อันมันเสื้อมันไปกองเหล็กอะ ต้องมาจับ ต้องมาจับเปิ้น เปิ้นถึงจะไป ต้องมาดึงเปิ้นถึงจะไป เออ เดี๋ยวพอใจ๊เมียมันประกาศ อยู่นั้นมันไปกองเหล็กว่านั้น เออ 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 มาจับ มาจับ ไปอีกอะ มันฟ้องหัวข้าใดคนเดียว อย่า เพราะว่าเพื่อนเมียมันจักอีก เมื่อเสร็จเพลงนี่เนาะ มาเมาโคตรเนาะ จมก็จมดี กิ๋นเหล้าก็นัก อันนี้ก็เหมือนกั๋นนะ นี่ก็เตี้ยเหมือนกั๋นนะ ปาลูกไปหาหมอ เปิดเหลืองเนาะ ปาไปหาหมอ หมอว่า โอ้ รอด มันบ่ได้กิ๋นดี แล้วนี่ไงเหรอ หมอว่าต้องมาซื้อไข่ต้มหื้อมันกิ๋นวันละสองฟอง อย่าง เจ๊าสอง มะแลงสองเหรอ ต้ม ต้มกิ๋นเนอะ สักเดือนก็บ่ห่อเนาะ ปาปิ๊กบ้าน ปิ๊กก็ต้มไข่ 20 แก่น โธ่ ต้มกำเดียว 20 แก่น 20 แก่น เอาลูกถามว่า โอ้ นี่ต้มนะ กิ๋นออกสองแก่นนะ เปิ้นป้อกิ๋น ต้มลูกมันกิ๋นสองแก่น ลูกมันกิ๋นสองแก่น วันนั้นเปิ้นป้อมันกิ๋นหมดละ เออ กิ๋นแต่กี่ว่า นักล้ำเหลือ เดี๋ยวสมมาก็เต๊อะ อันนี้มันกิ๋นเหง้า เปิ้นฮ้องกิ๋นกั๋นน่ะ แต่วันนี้ไอ้นี่ก็ได้จะไปหาแม่แต่ดัก ดัก ดักไว้เนาะ ครับ วันศุกร์ ศุกร์ที่นี่จ้ะ ไป เจ้า อันป้อจายคนนั้นน่ะมัน กิ๋นแจ๊ะกิ๋นว่าเนาะ ไปตายหาลูกได้เนาะ โอ้ ขนาดมันยังลูกได้ เฮาเปิ้นกิ๋นนะ อันผมขอลาไปอีกเด้อ พวกสี่เกิงจะได้ไปส่งคนงานปลูกหอมใบเตานะครับ สวัสดีครับ ทุกท่านทุกคนครับ สวัสดีครับผม โอ้ ครับผมครับ ครับ ผู้ไปงาน โอ้ ผู้ไปงานอีก ลาละ เออ ก็บ่ได้เป๋นหยัง อ้อ ตวยกั๋นละก่ะ เออ ตันอยู่ ตันสัก ตันบ่ กำ เออ ตันอยู่ อ๋อ มีก่อ อะหยัง ละ อะหยัง กาดไผบ่เข้า ฮะ อะหยัง กาดไผบ่เข้า กาดคนบ่เข้าอะ ครับ เออ กาดหยัง กาดอะหยังวะ มันเป๋นกาดหยัง กาดนะ อะหยัง กาดไผบ่เข้า กาด โอ้ กาดบ่เข้า กาดบ่เข้า มันบ่เข้ากาด กาดโล่ง หืม กาดโล่ง ใจ้ กาดคนบ่เข้า เป๋นกาดหยัง กาดแต๊กาดเล่น กาดแต๊ก่ะ มีแถวบ้านเฮาก่อ ตรงเนี้ยก่ะ บ้านเฮาก็มี อัน กาดหยัง ตะเวียงก็มี เอ๊ะ กาด กาด กาดหลวง กาดหลวงมีคนเข้าก่ะ นี่มันนึงเข้าบ่ได้นะ เอ๊ะ เอ๊ะ มัน ครับ กาดหยังวะ มันนึงบ่เข้าไปนะ เตียวก๋ายไปก๋ายมาอ่ะ เออ เตียวก๋ายไปก๋ายมา เอ๊ะ กาดหยังเนาะ มันเป๋น จะเป๋นกาดอะหยัง เอ้ย จะเป๋นกาดอะหยัง กาดก้อม นั่นใคร งงๆ เนี่ยนั่น แต่คนแท้ แม่นเนาะ กาดก้อมอะ กาดก้อมหมายหนุ่ย แม่นละก่ะ กาด ฮะ กาดก้อม กาดขี้วิ่งเหรอ เออ ใจ้ก่ะ อันนี้ไปตึงวัน ไม่ยังบ่เป๋น แม่มันไปตึงวัน เดี๋ยวว่ามาเข้า เออ เข้า เออ คือกาดก้อม จื้อมันบ่ได้หรอก อะหยังอ้อ อะหยังอ้อ จังหวัดหยังตี้ข้าวลอยเนาะ ฮะ ข้าวลอย ข้าวลอยเจ้า ข้าวลอย ข้าวแล้วมันลอย ข้าวหยังลอยอะ เออ ข้าวอยู่บนน่ะ จังหวัดอะหยังข้าวลอยก่ะ เจ้า ข้าวแต๊ๆ เนี่ยเนาะ ข้าวเฮาเน่อ ข้าวนาเฮาเน่อก่ะ ฮะ ข้าวเฮาเนี่ย ข้าวกิ๋นเฮาเนี่ย ข้าวเป๋นฮวง ข้าวเนี่ยแหละ ข้าวลอยน้ำ ข้าวลอยนะ ข้าวลอยนะ ข้าวลอยน้ำ จังหวัดหยังอะ พวกอีสานปู๊นเหรอคะ หมู่จังหวัดหยังนะ ก็แล้วตี้น้ำท่วมมันน่ะ เออ อะไร จังหวัดหยังวะ เน่ายัง ครับ เน่าละ เน่าละก่ะ เน่าละ เลย จังหวัดนครนายก เออ เออ นั่นน่ะ น้ำท่วม วัดหยังมีผู้คน มีผู้คนผู้ดีอยู่นักที่สุด ผู้ดี ผู้ดี เอ๊ะ จังหวัดอะหยังเนาะ จังหวัด คนฮู้ดีนักนะกะ เป๋นผู้ดี เป๋นผู้ดี เนี่ย จังหวัดอะหยังมีผู้ดีนักอี้เนาะ ต้องมีจื้อจังหวัดนึ่งนะ เดี๋ยวก่อนนึกบ่ออก เดี๋ยวนึก มหาสารคาม บ่ใจ้ นครนายก แม่นแล้ว ฮ่าน เออ ฮ่าน ฮ่านสมัคร เอาของปี้พรมายำปี้พรน่ะจ้ะ อะหยังอ้อ ก๊กงกหนูบ่ไต่ใน ฮะ อะหยังอ้อ ก๊กงกหนูบ่ไต่ใน ก๊กงกหนูบ่ไต่ใน เจ้า วงเล็บกระจ้อนคายกระรอก ไต่ใน จ้อน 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 กั๋นเนาะ จ้อน ครับ จ้อนแล้วก็หนู เฉลย หัวมันเขียวอะ ฮะ โมโห ปลากระตืนว่าอันน่ะ ว่าไหนก็ หัวมันเขียวอะ หัวมันเขียว อ๋อ หัวมัน เป๋นจะใด หัวมันเขียว เขียว หัวมันเขียวก่ะ ครับ เขียว เจ้า จ้อน หนูมันไปกิ๋นหัวมันเขียวอะ อะหยังอ้อ บ่เทียว หัวมันเขียว หัวมันผู้ หัวมันเขียว หัวมันปุ อีกอะ หัวมันปุ เนี่ย ปี้กรณ์ตอบมาได้เน่อ แฟน กรกมล มาได้เน่อ ห้ามหนีเที่ยวเน่อ กระดุกกระดิกพ่อง หัวมันคู่ หัว หัว ก๋านละ เออ ก๋านละ หัวละไป หัวหยังก็บ่ฮู้ หัวละไป หัวรถไฟยัง ยัง มันเป๋นหยัง เป๋นของใจ๊บ่ ในนี่ว่าหัวมันผู้ หัวมันผู้ เจ้า หัวมันผู้นี่ก็เป๋น มันเปื่อยหยัง ก็นั่นน่ะ เป๋นของใจ๊ว่าเป๋นสัตว์ เป๋นแมง เป๋นอะหยังใด เป๋น เป๋นหัวมันอะ หัวแมง อ๋อ หัวมัน อ๋อ มัน คำถามมันติดกั๋นเนาะ ก้งงกหนูบ่ไต่ใน ไต่ในกระจ้อนขายกระรอก บ่เทียวหัวมันเขียว หัวมันผู้ ตอบหัวมันเขียว คอมม่า หัวมันผู้ เอ้า เดี๋ยวงงไปเนาะ อะหยัง อ้อ บ่เข้าใจ๋ว่าเป๋นอะหยังใด ตั๋วน้อยเอาขี้ฝอยรองนั่ง อ่ะ เกยถามอยู่ ตั๋วน้อยเอาขี้ฝอยรองนั่ง กุ้ง ฝอย ย่าง กุ้ง เป๋นอันเนี่ย เป๋นสมุนไพรอยู่ในดินอะ ขี้ฝอยรองนั่ง เป๋นสมุนไพรอยู่ในดิน ฮาก มันเป๋นฮาก มันก็ขี้ฝอยเนาะ เจ้า มันอยู่ในดิน เป๋นสมุนไพร เป๋นผักนะ เป๋นผักนี่ มีฮากเป๋นฝอย กะหล่ำกะ เอาไล่ไปเรื่อยๆ หัวมันจะน้อย เอานิ้วโป้งนี่มั้ง นิ้วโป้ง นิ้วก้อยเนี่ย เอาไอ้กระเทียม กระเทียม เจ้า ใส่กับ หัวหอมอะ เป๋นไง อ่ะ หัวหอม หัวกระเทียมอะ หัวหอมกับหัวกระเทียมอันเดียวกั๋นเนาะ เออ มันมีฮากมัน หัวตั้งหัวแม่มือพ่อง ใหญ่พ่อง ครับ น้อยพ่องเนี่ย เออ ครับ หัวเตียม เจ้า อ้าว 5 ทุ่มกว่าแล้วเนาะ อาจ๋ารย์จะจ๋ำวัดแล้วเนาะ เอา ต่อจากนี้เป๋นอะหยังอะ ฮะ ต่อจากนี้เป๋นอาจ๋ารย์หยังเทศน์อะ บ่มีใผเทศน์สักคนอะ พระตี้ไหนมาเทศน์นี่ อาจ๋ารย์สมัคร อาจ๋ารย์เลียวไปตางใด ออกรายก๋านเจ้า เปิ้นซื้อ เจ้า บ้านเรา ใช่ อีกแล้ว เจ้าก็อยู่วัดฝายหินเนาะ วันนี้ก็ไปเนาะ ดูน้ำตี้บนดอย อ๋อ เจ้า น้ำมัน ใบไม้มันมาตันท่อ อ๋อ น้ำมันบ่ไหล จ้ะ โอ้ ล่ะ เณรหลับตรงไหน แต๊บ หลับแล้วก็ ไปแล้ว อ่า อาจ๋ารย์สมัครลา สุขัง นิราสา สุปฏิ ผู้ไม่มีความคาดหวังย่อมหลับเป็นสุข ค่ำคืนนี้ก็ไหว้พระสวดมนต์แผ่เมตตา หลับเป็นสุข ตื่นมาเป็นสุข ขอเจริญพร สาธุ สาธุ ครับ คืนนี้เจ้า ขอบคุณคุณผู้ฟังทุกเสียงทุกสาย ตี้ฮับฟังเฮาจ๋นจบรายก๋านนะเจ้า ขอบคุณพระอาจ๋ารย์พระครูสุโม วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลง คุณผู้ฟังได้ฟังด้วย สำหรับข้าเจ้าพิสมัย สุริโยดรเจ้า เจ้า พี่พร ประเสริฐเจ้า เจ้า แม่บุญเจ้า แม่ดูน กัดก้อมเจ้า อนุย สวัสดีครับ เจ้า ดี ทีมงานธรรมะคลายเครียดของเราทุกคนนะเจ้า สำหรับวันนี้ต้องลาคุณผู้ฟังไปเพียงเต้าอี้ก่อน เสาร์อาทิตย์หน้าเจ้า เฮาจะมาปะกั๋นใหม่ 3 ทุ่มเถิง 5 ทุ่มประมาณ โดยประมาณนี้นะเจ้า สำหรับวันนี้ทุกคน สวัสดีเจ้า